ទីនេះបណ្ដាញផ្សាយព័ត៌មានកម្ពុជាវត្ថុស៊ីអឹមអិនយើងខ្ញុំសូមស្វាគមន៍លោកអ្នកនាងមិត្តអ្នកស្ដាប់ទាំងអស់ពីរដ្ឋធានីវ៉ាស៊ីនតោនឌីស៊ីសហរដ្ឋអាមេរិកនាងខ្ញុំវត្តីនិងសហការីយើងខ្ញុំមួយចំនួនទៀតសូមជូនកម្មវិធីផ្សាយនៅព្រឹកថ្ងៃច័ន្ទទី17ខែមេសាគ្រិស្តសករាជ2570ដែលត្រូវនឹងថ្ងៃ6រោចខែចែកឆ្នាំរកាពុទ្ធសករាជ2560 សួស្តីបណ្ឌិតស្រាប់បណ្ដាសាព័ត៌មានកម្ពុជាសៀមមិនជាទីមិត្តត្រីសម្រាប់ព័ត៌មានសំខាន់ដែលកើតចាប់ពីថ្ងៃទី13ខែរហូតដល់ថ្ងៃទី15ខែមិថុនានេះដូចតទៅនេះច្បាប់រំលាយបកនយោបាយត្រូវបានលើកយកមកពិភាក្សាម្ដងទៀតវរៈសេនីយ៍ជាពិសេសដែលគេចោទថាធ្វើពុតដួលនៅមុខឡាននៅប៉ោយប៉ែតត្រូវបានតឡាការក៏ចូលខ្លួនមកឆ្លើយបំភ្លឺករណីប៉ុនប៉ងឃាតកម្មអ្នកនយោបាយជួនពលឆ្នាំចាស់ផ្លាស់ទេវតាថ្ម
លោកហ៊ុនសែនថាមិនលើកឡើងទោសដល់ជនណាដែលប្រមាថលោកថារឿងពីការភ្នែកនេះឡើយនៅព្រឹកថ្ងៃច័ន្ទនេះដែរយើងខ្ញុំនៅមានសេចក្តីរាយការណ៍របស់វិភាកថ្មីៗពីទៀតទីមួយស្តីអំពីក្រុមមេធាវីរបស់លោកម៉តតនស្ក្លានឹងបញ្ចូលដល់មិនដឹងមួយទៀតលើករណីបណ្តឹងរបស់លោកមេសវណ្ណរាបណ្តឹងរដ្ឋាភិបាលហ៊ុនសែននិងបណ្តឹងមកកាន់រដ្ឋធានីវ៉ាស៊ីនតោនឌីស៊ីនាពេលឆាប់ៗខាងមុខនេះលោកមេធាវីអ៊ុចខែមសកម្ម
chương tức phần này chúng nuôi mình thua rồi hãy thả con vị sạc cầm trả lặn xí bí rồi khu môn xe mật rồi bỏ xa hạ rốt ảm rịnh nó chỉ chúng rực trăm trời miền phải giáo đạp rồi chỉ chết khám ai nâng bởi tế Campuchia rồi cơ giả mạnh bởi thiên cái nạ bạc này dụ bài môi chung nôn nâng nạ vị phía ai kỷ rịnh ở Campuchia bắt đầu trong lời phút xa đa ông tì rừng này làm bây chỉ được chữ bà dương khám xong mình chơi lúc này nhé tạm làm sẽ đạp cầm tiếp xa này vật sự xì ấm ấn được bởi lâm thang ảnh tình này tạm lòng đạp đòi mê trầy. ในบรรณาธิการจิตติมิตรัยตอนนี้มีขยมปัญญเพื่อสมจูนสำรองปรมินสำคัญในการจับปิดงานติดดับในซาหรือดอกงานติดดับพรำในซาโดยตอนนี้ฉบับรำลีปัญญโยบายตระบาลเลือกหมกปิดเพื่อสร้างมาดองเตียนมาแจกกรมประชาในฉบับในที่สังกัดคณะรัฐมนตรีลูกเสียมาเลือกหลังทาง ฉบับใดปีคณะปัจจุบันได้เติบโตประกาศออกมาปราบปรามเหตุผลใหม่ๆนี้กระทรวงมหาดไทยอาจจะเป็นเทนการรัฐบาลประเด็นเติบโตลาการกบูแต่ในนโยบายฐานกระทรวงมันเน้นเป็นเทนการหัวดำสมัติกันหนุ่มเตยคล้ายในขนมสกาวสลับสับสายใดปีเคลื่อนซาลิซาวธนกรรมในฉบับคณะปัจจุบันลูกเสียไม้ว่าจะกรมประชาในฉบับในที่สนาการคณะรัฐมนตรีมีประสาทฐานฉบับใดปีคณะปัจจุบันได้เติบโตวิสาวธนกรรมนี้มีกบมนองการเป็นกิจการอุปถัมภ์ในนิจรวัตรระบบกัมพูชีผู้เสียไม้ถึงกับเงินฐานฉบับนี้บ
ក្នុងនោះមានអ្នកនាំពាក្យគណៈបក្សសង្គ្រោះជាតិមានប្រសាសន៍ថាការធ្វើវិសោធនកម្មច្បាប់ស្តីពីគណៈបក្សនយោបាយគឺមានលក្ខណៈសមរម្យនៅរយៈពេលដែលត្រូវធ្វើ ចំណែកលោកយ៉ាងបញ្ញរិទ្ធអ្នកនាំពាក្យគណៈបក្សសង្គ្រោះជាតិមានប្រសាសន៍ថាការធ្វើវិសោធនកម្មច្បាប់ស្តីពីគណៈបក្សនយោបាយដែលផ្ដោតសិទ្ធិឲ្យក្រសួងមហាផ្ទៃអាចប្តឹងទៅតុលាការកំពូលឲ្យសមរម្យលីគណៈបក្សនេះគឺជាការរឹតបន្តឹងនយោបាយតែទោះបីជាយ៉ាងណាក្តីលោកថាគណៈបក្សសង្គ្រោះជាតិពុំមានការប្រព្រឹត្តបារម្ភពីការរំលីគណៈបក្សនេះទេ បាទតាមមេត្រាថ្មី33នៃខ្សែ7ថ្មីស្តីពីវិធានការរដ្ឋបាលនិងទូកញ្ញាបានចេញថានៅក្នុងករណីគណៈបញ្ញយោបាយប្រព្រឹត្តផ្ទុយពីនឹងរដ្ឋធម្មនុញ្ញច្បាប់ស្តីពីគណៈបញ្ញយោបាយក្រសួងមហាផ្ទៃអាចចាត់វិធានការរដ្ឋបាលរាជាជាលិខិតឯកប្រែក្នុងរយៈពេលមួយជាកំណត់ធ្វើការព្រមានជាលិខិតអក្សរនិងចាត់វិធានការបញ្ឈប់សកម្មភាពខុសច្បាប់ក្នុងករណីចាំបាច់សម្រាប់ផ្អាកកម្មភាពរបស់គណៈបច្ចាមដល់អសន្នប្តឹងទៅតុលាការក
ដែលបានធ្វើវិសាស្ត្រកម្មប្រកាសប្រាណនៅថ្ងៃទី7មីនាឆ្នាំ2017មានចំនួន50មេត្រា លោកមេឃុំខ្ញុំបរទេសកុំឲ្យយកលេសអាចនៅបន្តបំផ្លាញជាតិខ្មែរតទៅទៀតបាន
ពីសិទ្ធដែលគេថាធ្វើពុតដួនៅមុខឡាននៅប៉ោយប៉ែតត្រូវបានតឡាការក៏ចូលខ្លួនមកឆ្លើយបំភ្លឺករណីប៉ុនប៉ងធេតកម្មរីអញ្ញានៃអាយកាអមតឡាដំបងខេត្តបន្ទាយមានជ័យលោកមីចាន់ពិសិដ្ឋនៅថ្ងៃដល់ខែមេសានេះបានចេញដីកាឲ្យលោកឈៀនពិសិដ្ឋនិយាយរងប៉ុនកោបានច្រកទ្វារអន្តរជាតិប៉ោយប៉ែតឲ្យចូលខ្លួនមកឆ្លើយបំភ្លឺករណីប៉ុនប៉ងធេតកម្មនិងប្រើប្រាស់អាវុធខុសច្បាប់តឡាការជាដីកាបញ្ជាឲ
ปอนกบาร์จรอดทวีอันดรเจปอยไปบันดาเปียบประเด็นเตอร์สไลค์การในไทยนี้ลูกชิมพิเศษยีรองปอนจรอดทวีปรุงได้อันดรเจปอยไปการบินไทยที่ประมุ่นวิสาบันดาคอมเพลนคลายบังมือครอบสำหรับเดลูกเซนเมกรันดีพนายประตมาประจำจรอดทวีปรุงได้อันดรเจปอยไปบันดาอ้อย เราเป็นชัดนะทางช่วยแฉะสะมุดแค่เป็นตัวกระซุ่มหาเตยบางสมรักดอกข้อต่ำในลูกเชียงพิเศษกรอบคันกระซุ่มหาเตยลูกเชียงพิเศษบรรลุเกิดขลุ่นบนตัวปีบางจำนวนมือกรอบเตลเลนนี้ในรัฐบาลบางบรรดาเอาร้องระบุเตยสมัยทางช่วยกับรนัยจะสมเด็จเนี่ยในกำลังการเงียบลูกอุดมสนัยในชีแนะนำเพื่อกระซุ่มหาเตยเคสแพ้บันอาอังท้าถูกใบเชลูกเชียงพิเศษเตยเกิดตลอดทีนากระดอยก็กระซุ่มหาเตยเตยแต่จับขลุ่นได้ลูกเชียงพิเศษทะเลาะบางตะทั่ว รงการิกุลท้ากาปิจ้องชนามปีปอนดับประมวยนี้คือกวาดบานทวดพุทธสลับในมุกรยนต์รอบ้านลูกดันปุถีประเทศสมาคมปุงเรืองเศรษฐกิจกลายประตอนไฮก็กลายประปอนกัมพูชีไฮก็เชื่ออัตชาสกรรมชนกันนักปราชญ์กุลจิตพองได้บานบักล้านบอกอ้อยรบุษเงินงอรหเตเชียบานในประเทศไทยอมุรเย กันุลุกดันปุถีตะบันตะลากาสมรจ้าประกันหนึ่งคุ้มครองระยะไปไกลให้กระตะบันดอนแรงเอาเมียนสไลเพียงวิ่งตามระยะกาต้าว่ารบบักปริชิปรวดเนี่ยนโยบายจุนปอชนามชาพลาเตวดาทำไมระบาดเมคุมบำราชีดปัดประกอบขณะอาการปุถีบอลโจชนามประไปนิจิตขมายเนี่ยนโยบายขมายบำพญาซาจุนปอดาชุนรวมชีดแต่งหลาย เอาแต่ตัวบ้านเราสุขแห่งมังกรนั่งสิกระไดซอกให้กับบ้านอมเปี้ยวเนี้ยวอริเริ่มดำเนินระบบขลุ่นในขนมกาบบอชนาทางบกนี้เอาเมียนกาผลักโดแต่งก้าอภิวัตเลิกกรบิสัยวิสัยเศรษฐกิจนั่งอภิบาลไก่ปฏิบัติบอมโจชนะประไปนิจิตขมายชนะปีตอนดับรำปีนี้กู้จับดามปิดไงตีดับบ้วนระหดดอกไงตีดับประมวยมิสาบักกับดอกไงบอชนาทกรมประชาคมสังกัดคือมันดาวหาสุดไงตีเต้ได้นำเมียนกาบบอชนาทหายกาบบอชนาทคมสังกัดอนาปีปรามมิสกามาเพียบพอกพลังจึงบนต แต่ชาวปรตเมืองการยุดดังช้าบิกาบอชนาทไทยเอาไว้ได้สำคัญและนโยบายจังเคยปรตการแต่สอดสะสะสรามดำเนินบัญชีชันแต่ระบบล้วนในขนมการเชื่อเรื่องดำนั่งได้คลุ้นตระการจีจำบัดอัตยตะเมดดังนองขณะปะประช่างลูกซอมดังสีบานพญาซาจุนปอดอบ้องโอมประชีปรตขมายแต่งในขนมซุกหนึ่งกลายตกแต่งออกนี้เอาชุบตาสิกได้ซุกสิกได้จำร้านหนึ่งชุบตาสุเพะเหมือนกูแต่ซาระบอลลูกเกาะบ้านตัวตุ้ยสมปรตเตอร์บอชนาทครุกครุกเนียลูกซอมดังสีบานในเยดูนิท้าการจุน หนึ่งก้าบอมสอนตีวรามันกรุกรันตีดัมเบิลเอาชีวิตยืมแนวแนะมีเพียบสับบกสบายเปิดประกันนุดัมเบิลเอาประเทศยืมมีสไลซ์สุดใดหนึ่งการดิจมรันเปิดประกันนุตัวแต่ยืมแนวแนะมีก้าพลักได้ชีวิตจมิ้นคอมโพกเพียกรบอบสะดัมเบิลเพื่อเอาประเทศยืมบางส่วนในสไลเพียบเป็นเลง ชั่วโมงแนวนี้ลูกหุ่นสายมียุโรปมันตรายกรรมเชียกับบางพญาซาจุนโปรดนำโปรดดัมเบิลชั่วโมงบัญชนาทรอยแต่เป็นนัด เป็นชี้ชมวกบัชนาดมังกรุกรุกเนียลูกหุ่นสายนี้ก็บานรมเล็กปิดงานบัชนาดกรมประชาคมสุนทรภัณฑ์กู้ในขายตีบัวนิธนาในได้พระมหากษัตริย์ม้าประวัติในรดน้ำใส่หามันนี้ได้ตัวแต่ยื่นตรอลับมองไปตีกรองไปกลางประตูชิมันต้อนบานชิงประเดี๋ยวจะสาจุนประชีเรียประอังกับน้อยแต่ประอังบานชุนสาอัมเปียวเนียลในก้าปิดงานตีมาภัยกุมเพียหายดอยส้มเอาจุนรวมชีตแต่บัชนาดมังกรุกรุกเนียกุมจันการสำลับกุมเรียมกุมหายลุ่ยตะจัดไอฟ้าได้บัชนาดโชเลสมาระได้สมัตรังปัตรกอด ของการเชิญดำน้ำระบบคลุนดอกเมฆคมอายองยุนดำใบกาเปียคลุนหนึ่งประเทศชิดเอาบ้านรวยพอดปีกาเล็บตะไดหนึ่งบำบัดปุยสา รัฐมนตรีการบริเตอเมริกจับดามปินนัดเมื่อกัมพูชีตามระยะการชุนโปรชนำทำไมโดยรัฐมนตรีการบริเตอเมริกมองปีกนักปะสาเทรณารัฐโลกอะไรเทเลชันจับดามบังให้ปีโกบำนอนจำนวนนำประเทศจนกัมพูชีตามระยะสารบอลโลกชุนโปรกัมพูชีน้องอาคาบนโจชนำทำไมสารบอลโลกรัฐมนตรีตระบาลเมื่อเคยในเรือตุ่มปอเฟซบุ๊กในสถานทูตอเมริกประจำในกัมพูชีได้ยื่นคืนในไทยประหัวตีดับใบเมษาสารบอลโลกมีคำสั่งโดยต่อเตอร์ท้าตั้งเนียมรถ
ថាភិបាលនៃសហរដ្ឋអាមេរិកខ្ញុំសូមជូនពរសពសារទៅការដល់ប្រជាពលរដ្ឋកម្ពុជាក្នុងពេលដែលពួកគេកំពុងតែអបអរនៅពិធីចូលឆ្នាំថ្មីប្រពៃណីជាតិរបស់ខ្មែរសហរដ្ឋអាមេរិកនិងកម្ពុជាបានបង្កើតចំណងការទូតធ្វើពិធីពេញលេញនៅក្នុងឆ្នាំ1983 ហើយសំណងសេដ្ឋកិច្ចធ្វើពិធីត្រូវបានស្ដារជាផ្លូវការនៅឆ្នាំ1983លោករ៉េតធីលសនបានបញ្ជាក់ថាបុណ្យចូលឆ្នាំថ្មីនេះគឺជាឱកាសសម្រាប់ធ្វើការឆ្លុះបញ្ចាំងលើភាពជាដៃគូប្រកបដោយផ្លែផ្កាជាច្រើនឆ្នាំរវាងសហរដ្ឋអាមេរិកនិងប្រទេសកម្ពុជា យើងមកធ្វើការជាមួយគ្នាដើម្បីបង្កើនប្រសិទ្ធភាពពង្រឹងសង្គមស៊ីវិលលើកម្ពុជាសុខភាពនិងការពារបច្ចេកភណ្ឌវប្បធម៌និងធម្មជាតិរបស់ប្រទេសកម្ពុជាក្នុងន័យនេះលោករ៉េតធីលសនបានសន្យាជាស្មារតីជាមួយនឹងប្រជាពលរដ្ឋខ្មែរដើម្បីអនាគតរួមគ្នាលោករ៉េតធីលសនក្នុងពេលដែលលោកជួបជុំគ្រួសារមិត្តភក្តិនិងអ្នកជិតខាងដើម្បីអបអរវប្បធម៌ប្រពៃណីដ៏សម្បូរបែបរបស់កម្ពុជាសូមលោកអ្នកចាំថាសហរដ្ឋអាមេរិកនៅតែឈរជា
ដែលបានបង្ហាញពីការប្តេជ្ញាចិត្តក្តីសុខសន្តិភាពវិបលភាពនិងសុភមង្គលនៅក្នុងឆ្នាំថ្មីនេះសូមជម្រាបថាសារណាមរិញនាពេលបច្ចុប្បន្នដឹកនាំដោយគណៈបក្សសាធារណរដ្ឋរបស់លោកដូណាល់ត្រាំ្ដែលជាប្រធាននាយកដ្ឋបតីដែលគេរំពឹងដោយលោកដែលគេរំពឹងថាលោករិចធ្លាប់សមជួយពង្រឹងប្រជាធិបតេយ្យនៅកម្ពុជាឲ្យបានកាន់តែល្អខណៈមហាអំណាចនេះបានផ្ដល់ជំនួយពីលានដុល្លារដល់គណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតនៅកម្ពុជ
ដែលបានប្រមាថលោករឿងពីការផ្នែកនោះទេលោកហ៊ុនសែន លោកហ៊ុនសែនបានចោទប្រេតតស៊ូប្រឆាំងរបបលន់នល់ហើយក្រោយមកប្រឆាំងនៅរបបខ្មែរក្រហមដែលលោកថាចោទប្រេតតាមការអំពាវនាវរបស់សម្តេចអ៊ុនរ៉ាដាំសីហនុលោកធ្លាប់ជាអតីតមេតបខ្មែរក្រហមលោកបានឡើងកាន់តំណែងជានាយករដ្ឋមន្ត្រីនៅឆ្នាំ1983បន្ទាប់ពីមរណភាពរបស់លោកចាន់ស៊ី ដកមេឃុំដែលកុហកបោកប្រាស់ខ្មែរម្ចាស់ឆ្នោតឈប់ចាញ់បោកតទៅទៀតហើយ ព័ត៌មានដែលចូលមកបញ្ចប់គឺលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនជាថ្មីម្តងទៀតបើទោះបីជាលោកហាក់ប្រកាន់តាមពាក្យសម្ដីបន្តិចក្តីសម្រាប់ឱកាសបុណ្យចូលឆ្នាំខ្មែរប្រពៃណីជានេះតែពេលនេះលោកនៅតែបន្តដៀមដាមដាក់ដៃគូប្រកួតប្រជែងនយោបាយរបស់ខ្លួនដែលមើលតែសម្ដីនេះសំណងសម្ដៅទៅលោកសំរងស៊ីអតីតប្រធានគណៈបក្សសង្គ្រោះជាតិអ្វីដែលបរិសុទ្ធរូបនេះនិយាយចំអល់លោកលើនោះគឺលោកបានលើកឡើងពីរឿងនីតិរបស់
ក្រុមប្រឹក្សាអន្តរជាតិបានចាត់ទុកលោកហ៊ុនសែនជាអ្នកដឹកនាំដ៏ឆ្នើមដែលបានបង្ហាញពីភាពលោកលឿននិងស្នាដៃនៃគណៈបកនយោបាយការពីឆ្នាំ 2014 ទាំងលោកហ៊ុនសែននិងលោកសំរងស៊ីបានបង្ហាញពីភាពលោកលឿនស្និទ្ធស្នាលនឹងគ្នាយ៉ាងខ្លាំងក្នុងពិធីអង្គរសង្គ្រាន្តតែបែបនេះក្តីអ្នកនយោបាយទាំងពីរពេលនេះបែកបាក់គ្នាយ៉ាងប្រេះស្រាំ មនៈខ្វាយជាតន្តិតនយោបាយហើយមនៈទៀតខ្វាយទៅជាម្ចាស់នៃអំណាចតែមួយគត់នៅកម្ពុជា អរលោកអ្នកនាងមនស្សរបស់មនស្សសារព័ត៌មានកម្ពុជាស៊ីបានជាទីមេត្រីសម្រាប់ព័ត៌មានសង្ខេបជម្រាបជូនដល់នាងខ្ញុំបញ្ញាភិនីពេលនេះចប់ត្រឹមតែប៉ុណ្ណេះនាងខ្ញុំសូមអរគុណសូមជម្រាបលាលោកមេឃុំអាយ៉ងដាក់ជំនួសថ្មីវិញម្ដងនៅមេឃុំបំរើខ្មែរ លោកអ្នកនាងមិត្តអ្នកស្ដាប់ជាទីមេត្រីវត្តុសៀមអិននៅមានសេចក្តីរាយការណ៍សំខាន់ៗពីរទៀតសូមអញ្ជើញលោកអ្នកនាងតាមដានស្ដាប់បន្តទៅតាមលំដាប់ដោយមេត្រី
บริษัทเชื่อมเตียนเล็กๆได้นำบัตรปุษาปราบบานแต่เมดักนอมฟิลส์มาเปรย์นำตุลาการอายอง លោកអ្នកនាងមនអ្នកស្ដាប់ជាទីមេត្រីកម្មវិធីនៃវិទ្យុជំនអិនផ្សាយយល់អំពីបេសកកម្មនៃក្រមមេធាវីរបស់លោកម៉ាតសិនខ្លាវាគ្មានកិត្តិយសរបស់ជួបជំនអិនជាទៀងទាត់នោះគឺលោកអុចខាន់ប្រធានបូដែលជាប្រធានក្រមមេធាវីនៃលោកម៉ាតសិនខ្លានេះវិទ្យុជំនអិនមានកិត្តិយសជួបលោកបូតាមរយៈទូរស័ព្ទពីរដ្ឋប្រធានីវ៉ាស៊ីនតោនឌីស៊ីទៅក្រុងឡងប៊ីចនៃរដ្ឋកាលីហ្វ័រញ៉ាដើម្បីជម្រាបសួរលោកអបាយលោកអត់
lục bôi. จ้าอ๋อคนลงอันนี้เมียนลงเนี่ยสำหรับพิจารณาเมียนจังงอจังไอ้ลูกบ่มพลูจุนตาหลักข้อในการกัดกระดิ่งในติดดับใบคายมีสารกันหมอมนี่ยังไม่ได้สมลูกเอ็นจูนพิจารณาเนี่ยสำหรับบ่มอยากจะดับใบคายมีสารปีพอดมปอลนั่งยืนเมียนเสียอาตาเอเวเดนเชอรี่เฮียริงสาวนาคาอ๋อหายอ๋อหายหนุ่มป้าเอเวเดนเชอรี่เฮียริงนั่งใช้น้องยืนเมียนเนี่ยทัวร์สกายคัมปีรูปในทางจัดตรงจนทัวร์สายจัดตรง ไว้ต่อเลยพอเลยนั่นคือมอเตอร์ไซค์กำมาเมืองได้ไปแท็กซี่เนี่ยเซลล์ตุ้งเกตีบล็อกบิชบริสตันมันนั่งก็คอนโทรลมาได้คอนโทรลเดือดถนนโลกถ้าให้สำคัญผมพอดูใครเนาะเดือดตาจับตรงเรื่องแบนยุทธาริกาจูเอสเนชั่นอลอิสชูเมนไนท์ตาตาโนเปดาพอลเฮสมาควบมันดังต่อไอ้ดอมสุริยไอ้คนมันนั่นนั่งมีสปอร์ตเพียร์ไปต่อ อันนั้นเชียร์สำคัญผมพอดผมพูดยืนว่าเย็นตึ๊กร้อนแต่เชียร์แต่ไม่ใช่เจ้าครองก่อนสอนมาสำหรับไอ้แตงอ้อก็มันตายพูดยืนเชียร์ไม่ถึงยืนตั้งให้ก่อนตัดให้เชียร์ลมยืนตั้งท่ามันดังแต่พอให้คอยจะเอาเรื่องคอยออกในสปอร์ตเพียร์อินเวลเลอร์หรือก็เซลล์ยูทูเซอร์คอยเอาออกได้ยืนตั้งให้ทางยืนตั้งท่าโคจมอยืนตั้งให้ทางมีเมียนตัดตาได้ตีมวยดิสเทนส์ไม่ได้ท่าจังไงปีพอลเฮชอตเอาไกลลองใส่ไอ้คนมาได้นั่นคือติ๊กยืนลองสิ่งเป็นเลสเดนเทนสิ่งก็ชอว์ชุดเหมือนแป้นแต่หากเชื่อมือเต้าคงวิ่งออกมาไปถึงบนที่ได้ปีดอมได้ไอ้คนมาได้ไม่ยืนกู้มวยมาต่อยตีตีคือแจมเรียกกุ้งคอมมิวนิเคชันพอลเฮมันใส่เจนเรอร์มันใส่เจนเรอร์มันใส่ใช่ไหมเจ้อันนั้นยืนกู้มวยเดียดตีไม่ก็มาเดลิเวอรี่การค่อยเอาไปช่วยก็มันก็ลำย่อยย่อที่หนึ่งเอาไปก็มันได้ใจตอนอ่ะก็สั่งไอ้เมียนคน ไปเนาะจับปอดโดยเบาเบาหนึ่งสิบมองไปกระเป๋าสำหรับโอเชียมัดโฟร์เป็นเดินทางจำปวยเยอะยังดังให้ทางโดยทราบมัดโฟร์บูลฮาร์เดอร์ที่เบากว่านั้นก็ไม่กว่าคนเอามาต่อไปแต่เจ้าครับก็โดนตัวถ้าปากแค่ชีอินเวลเลอร์ อัพเงินสปอร์ตเพียร์ใบซาร์เรื่องนั้นยังเรียนจำนวนปีได้ยังลงมอเตอร์ไซค์เชื่อมันตัวครัวคณิตฐานยังได้ใบซาร์เจ้าครั้งก็อัพเชิงซาร์กราดหลายที่ก่อนตั้งแต่ในกรมได้ยังตั้งแต่ชอบมีบอสทางมาให้ยังเติมตกไปจากนั้นมองก็มันได้ก็อัพมาบิสเนสเดเคสเต้ก็อัพมาลูกเจ้าการในดึงเต้ยังได้ค่ะยังให้พนักงานดอมสไนไอคอนมันให้เป็นนักการเงินได้ที่หาทางปุ๋ยยังทางให้จะมีทวีทางบริษัทมา ยืมมาตะกรุขเนี้ยสู้ยืมบอลปีใบถึงทางสิ่งนู้นในลำใบลำใบปุ่มมาลงมอเตอร์คลาสเนาะเดี๋ยวถ้ามาดอง U.S. District Court Central District of California นั่นเดี๋ยวถ้าบอสทำตามเนื้อการคอนโทรลตะลึงการในชุมชนไรเคอาจจะต้องยืมดุกเตยสนมเรื่องเยอะแต่วอชิงตัน D.C. หรือก็นิวยอร์กเราไปแล้วโอนมาบันไดเจอมาเรื่องเซลล์ให้กระดาษน้ำมันนั่งเอาไปนั่งออกมาได้ก็ออกมา dismiss the case เต้ไม่ได้ทำลงการในดิจิทัลเต้เจอในแต่วันที่ยืมออกมาเซลล์ ก็นอนได้ฉันก็มานะเงินได้จากฉันใช่ไอ้โน้ตเนี่ยเตอร์ได้ทำได้ทั้งไงที่ดับใบแค่ไม่ทราบกันแล้วมองนี่ตาทางพิคีดำนางรัฐบาลนั้นเงินมาโจรวมเสียจ้ะดูนั่งเรียนเรียนดาวอะไรเงี้ยหรือไงที่บอกรู้ใครนั้นเนี่ยได้ทำเพื่อสกายกรรมปีเนี่ยนั่งกู้แต่เงินไม่ถือเอาเงี้ยมันต่างทางเนาะใครได้ไอ้ที่เอาเงี้ยก็มันได้นกเป็นที่เพื่อสกายกรรมเกย์ใหญ่ไปทางเพื่อสกายกรรมประชาชนในชาแนลเซลล์เซมเบเดตเดิมสตาร์ลอด อาจารย์ต้องยังมันปอร์มีน้องแฮตฟอร์ตังบันทันเกียรติเจ้าวิสาคือคณะกรรมการการจำเดอะคอมมิชชั่นคณะกรรมการเดอะคอมมิชชั่นนั้นมีคัมโบเดียนกองโซมีนังคังคัมโบเดียนเอมบาซีโจรุ่งตรงคณะกรรมการนั้นเรียกใช้ดอนเดอะดีแท็กเซลเดวิดทันโดโลนั้นก็สำหรับเรื่องหนึ่งได้อาจารย์ต้องก่อนตั้งหาเรื่องนี้เรื่องดาวเมียนตะวันตีเป็นอะไรเรื่องนี้เกี่ยวกับ
đây là miền trung kết cu miền cổ đông ca chặt cà rêu nước bãi về riêng đào cà sớm kết quả nước miền tây chia tập xe hàng bao cát xe chia tàu chẳng là bóng trong hai được phong hay nước miền kia kia hòn là nước miền scotch mua scotch sài tan cana cam ca thì ở trong scotch mua tết cây được rồi đó khơi cana cam ca mua ấy đó một con ông chia sẻ mà chấp cana cam ca được ba mà chẳng tàu được trong một case được trong một toàn nước qua ba thơ sẽ cây cam hai để thay theo David Tanello nước qua man miền bắc sao thay sẽ cây đâu lơ về từ cà sa say qua tha this case is active and ongoing. Vì vậy, cả này đi, chia sẻ cảm hai vía tổng mục tiết bên đây là quạt đừng chạm đào sơn kê to tổng mục tiết chia sẻ cảm bên đây là chân bỏ. Chà, chẳng hạn bây giờ chúng mình nông lực mê thư vi ở lúc bó. Bà này thà, cả lần này, cả bà ổng bơ hưng xa vi đom lục phò hê, cả thằng ai tì bà buôn khai mê xa chân nằm bì bà nằm bà môi nâng mục phô chân nhiệt thân là linh nó. Cứ bần tọa bì chun đáy đo để chọp chọp là hưng xa vần à ca ngay đập bây khai mê xa chân nằm bì bà nằm bà nằm bì bà nằm bì trong đại lực trong tục chỉ môn nông cao việc đâm phụ bạp lục phá hệ lục trong như chắc ngay chả mà đó miền lục cái bậc tham tiết là khi mà trong tham một cái hay cái gì cả nè miền đây ta không điểm chấm nâng ca điểm chấm chia làm bát chia làm lún thì mỗi cái nào tham ca điểm chấm nâng hai chúa thì thách theo được rồi đó khơi được không bạp bọc anh chẳng không chỉ biết đâu này đáp đại thà cả là này hưng sa này có miền bản đăng là ba lục phò hết đấy đâu nâng bật là mới trong mặt tròn người ta bị đầm rụp lục là chăng nâng cầm đại thà quan tro lục hôn mà này nó bật tika lục phò hết do bản đăng tự chun đào đại nơi thay tì trầm buôn khai mới sai cho nam bị còn là trầm muối nung đấy đâu nâng bản đăng muối để chia bản đăng cái hà thà này civil ba lục bị cho nara vinh ta bản tọa pi khang lục bản tọa bản chun bản đăng nâng đào đại trong chào lục hôn mà này nếu ta khang lục nâng chặt về thiên ca như vậy ba lâu muốn nâng lên xem sao bỏ đi dài chúng biết chun tí âm pi cả này trong một tuần hai ấy bàn khi ở tuần hai ấy cả tuần sau và lấy chấm chia tha sống khăn rồi tí muối đâu không lấy việc trả tuần một con muối muối trả tuần lại trong một tuần thì hào thà sức rõ thà không được bỏ kế thì hào thà the right to a speedy trial nên đây ta nguyên sức cả cái đấy ở tuần bê và lìa cơ còn the right to a speedy trial sống khăn mà dương chìa bà rì ở nhà dương trong một hành khóa tan ở khu tí vị mà tệ sống say thường tiện beyond a reasonable doubt nên đây ta mà sẵn thì dương nông cao không bà rì ở nhà tôi cắt sẽ cái đấy dương không là viên sai sắp bằng ngay mà dương nông không không sắp sắp ngay không bằng tay muốn đừng bà rì ở nhà kê bà rì trong sở hữu bà rì phao đặc biệt là kê tao riêng trong rô ông hai khóa tan sẽ khai cầm mẹ thơ xa say nó ở cốc và hai mình thì đặt mà hai viên tàu ca sĩ tê về lý dụng hai rương phò hay đức bệnh mê tập tư nhạc thế à lời viết chưa riêng đa cho không không chưa cả nạc ăn một ca tự tiết chưa bằng tay tự tiết mà hai viên dụng chẳng nó bóng ai phê về lý kê lo chiều khả nấy vì ở trạc tông rương dương thế trạc tông rương bà rắc trạc tông rương bục lý em ai rương kê à lâu màu sang dương mình nó phê là dương tâm trả rắc sức đầy sang trạc philosophy rồi bà sao cầm chơi chú nâng dương xa đi xa xa mơ tấu phê nâng dương hợp toàn bạc đám đoàn dựng đoán cho lúc cả này dựng tế chỉ dựng tất cả những hoạt thơ chẳng tế và đăng thà bỏ qua cũng mà thật sự có bị bày tất thiết có sống đại khá ok cả này để ai on municipal kiếm invalid service process nhưng tìm mỗi dựng hoạt thơ đang một tòa tế tù vừa chẳng ai tìm lìa vì dù tì tí và hai dựng hoạt thơ đã làm tờ lơ ôn hôn bình ái tiết tế đọc hôn bình ái tiết tế dựng hoạt thơ đã làm tờ lơ đọc thà bào khám ai tặng mùi rồi đã trông cho tì hôn bình ái mùi hay đứng đó thả bao nhiêu muối trong những sao muối những sao muối rau cam chỉ mắc a legal requirement đặc biệt là những phần đó thả bao rồi những đó thả bao những cái phần chỉ mắc thì thả chỉ mắc một thay một bảy USC một bảy cao muối S một bên đây thả 28 USC 1391 F 4 những cái rau cam ở đây sử dụng lượng lớn tới DC đặc biệt là những cái đó những rau đắt đồng thời chúng ta chỉ principal native nhà đang mình đang chia cho món khói bộ đi sửa ná trên đi dây cuốn bay nhá chỉ đang mình đang đỏ đài chúng ta đã bốc chỗ ta đồng thời chúng ta chỉ nhá đang mình đang khói cả ngày trao nốt lúc bỏ tình khai đừng nhông thì dường đứng thầu xe thầu khói khói thầu trao ra thả bạc mai chứ đẹp tổng
ចា៎ហើយបន្តខ្ញុំចង់សួរថាខាងលោកមេឃ្លាន់តារាហើយនិងលោកញយចម្រើននឹងយើងដឹងមករួយលោកមេឃ្លាន់តារាកូនចៅគឺរស់នៅក្នុងក្រុងឡងប៊ីចនៃរដ្ឋកាលីហ្វ័រញ៉ាហើយពេលយើងបង្វិលមកដល់ប្រទេសឥណ្ឌាវិញចឹងណាចា៎ ហើយអ្នកចង់មិនដឹងឬក៏ចង់ចោលនឹងជារដ្ឋបាលបើសិនថាតាមសម័យឯងអនុញ្ញាតជាបុគ្គលឥឡូវយើងតាមពិតយើងดิสมิสខ្លួនយើងជាអ្នកតាមចោលនឹងពេលថាជាការផ្លូវការយើងดิสมิสថាតាមបន្តទៅទៀតទៅយើងត្រូវតារំទៅលើរដ្ឋបាលចឹងទៅយើងត្រូវតារំទៅចាយយើងទាំងអស់ទៅ DC วิ่งอันนั้นขยมจำเมื่อลงมาตั้งสายขยมให้ตีมวยขยมปกครองมวยโปนาดำนายจำนานสั้นเพื่อเรื่องนั้นยังมันสมงานได้เจ๊กันซาตีมวยยมขอดตียมมาติดเตี้ยตั้งแต่ก่อนจำเมื่อสั้นยมทำปกครองเมื่อมวยเคลียยมสั้นแล้วบอกตีมวยใหญ่มวยดำนายจำนานสั้นให้ตีปีปกครองเคลียจมวยลงมาตั้งสายให้ตีใบตามมีรอเพิ่มมวยเตี้ยแต่ยังเอาปกครองเนี้ยนะ ก็มันอาจจะกลายเป็นไอ้บ้านได้วิชาแล้วตั้งแต่การไหนยืมยืมเงินมาเป็นดังทำเงินมาเรียนแต่ละรู้ว่าองค์ใครปอบตังยืมเงินมาหาเนี่ยตัวยืมเงินมาดังนะรู้ก็มันตายโดยสารลงบอลสันคลาก่อนเปิดที่หาคันที่ยืมซีซีเบลีตากอดโยกเจียตรักดวงบอลสามมาบ้านประมาณไม่ถึงวิ่งหาคันที่ยืมซีซีนั่นตามประกอบไม่ได้มาเรียนได้บ้างให้เขี้ยมเมียนายเขี้ยมออกคนไอ้ชราต้องมาเรียนเป็นเพื่อปอนจังเหมือน ไอ้ก็ทำช่องเอาขมายังกล่าวพลางอย่างนั้นบอกจ้ะจุดไหนสำคัญแต่ตัวหนึ่งเหมือนดังหนึ่งเรียนลูกเรียนอะไรลูกเรียนจะเรียนสื่อเกี่ยวกับเรื่องดังหนึ่งใบมองว่าเป็นต้นดีซีนี้ตาลูกเรียนจุดไหนอะไรสำคัญตัวนั้นแหละสำคัญจุดไหนสำคัญโดยเขียมจะเรียบบอลตีมุนทาตีมวยรอใครสำคัญใครสลายตัวโอนดอกเขียมโอนดอกเขียมคือโอนดอกเขียมดอกโดยโอนโอนระยะโอนแกมซอกดอกโอนสำคัญดอกลอยอย่างนั้น โอ้สุขานตาดำเราอย่างนั้นโอ้เนื้อมีสว่างละไอริมมองถึงอ้อมองสุขัวเจ้าซะโอ้ใส่เทวันนี้ดาวบานเจอมาเลยฟ้าดอมเรียกอะไรโอ้บานจอบกุ๊กไอช่างไปยืมเงินการถดชักไอขย่องจังไอเรื่องมาเรื่องขมาหนึ่งดาวยืมเงินเรียนครูนปะแกยืมเงินเรียนครูนอะไรที่มันดอเสดดักลงสาวก็มันตายก็เป็นไอดอกยืมสมรรถก็ได้ก็มาอยู่กับไว้จังหรือเปล่าอะไรไงแล้วนี่จับในเดลูกต้องดักบันดังหมดว่าตอนนี้ ก็ได้รับทราบบ้างได้คิดถึงจบเจ้ายังอยากแต่มวยใช้ตัวยังรับทราบบ้างต้องสังคมตาอาจรับบ้างดังบ้างได้รับทราบบ้างเต้เรื่องวันบ้างในตาบ้างดำปลาสกุลกระทรวงการบอลเต้ก็มาตัดตัวให้ก็ยามาเยอะไม่ใช่ตามมาดองได้ยังมาดังมาดองเต้ได้ยังขนาดบ้างดำได้ยังร้านโจยยังยาดังเต้ก็มาตัดตัวมาดังมันถูกไหมมาตัดตัวให้เก็บยาเกิดกายแบบ
ឬក៏ប្រកាន់ដៃអីយើងហើយតើអានេះយើងគណៈមកចូលអ្នកឡើងបណ្ដឹងមួយទៀតថាឲ្យខចោលថ្មីប៉ុណ្ណឹងតើបងចាអញ្ចឹងឡើងបាយថាបណ្ដឹងដល់ទេណាលោកអាចារ្យឥឡូវនេះតើលោកមានក្តីអំពាវនាវដល់ប្រជាពលរដ្ឋខ្មែរអ្នកស្ដាប់ហើយនិងអ្នកធ្លាប់ជួយថាវិការសន្តិភាពដល់កម្មវិធីរបស់លោកដែលខិតខំប្រឹងប្រែងធ្វើការដាក់បណ្ដឹងទៅរដ្ឋាភិបាលហ៊ុនសែនយ៉ាងម៉េចដែរចាសសូមអញ្ជើញ ទីមួយខ្ញុំមានសេចក្តីអរគុណខ្លាំងសេចក្តីអរគុណដែលវាជួយបងប្អូនខ្មែរបានជួយថវិកាមកលើប៉ុណ្ណឹងឬក្រៃនេះដោយសារបងប្អូនហើយបានកាន់ឲ្យវាតាទៅរលូតទី២សុវិតាបន្តបន្ថែមជួយទៀតព្រោះលោកមនតខ្មែរខ្ញុំនឹងយើងជម្រាបចឹងថាមកកាន់ឲ្យនេះបើយើងនិយាយពីសោកខ្មៅទៅបើយើងអត់មានពលាកលាសយើងទុកទីអាកាសទេក៏ប៉ុន្តែដោយសារយើងប្រើនីតិវិធីនឹងហើយបើយើងទៅរួចទៅបងណាហើយខ្ញុំជប៉ុនជាមេធាវី មួយរូបខ្ញុំខំអស់ហើយពីដួងចិត្តរបស់ខ្ញុំហើយខាងផ្នែកផ្សេងផ្សេងដើម្បីកិច្ចការនេះជូនម្ដាយយើងគាត់ម្ដាយយើងទាំងហើយគេកាត់ជើងម្ដាយយើងចោលកោះតយើងបាត់គេបោចសក់ម្ដាយយើងព្រៃប្រឹក្សាយើងអស់គេវះគេគេពុះវិញម្ដាយយើងរឿងរ៉ាវរឿងអីគេជីគេអីគ្រប់បែបយ៉ាងម្ដាយយើងគាត់ជឿធ្ងន់ណាស់គាត់ជឿចាំណាស់ហើយយើងជាកូនកើតចេញពីពុះរបស់គាត់ដែលដូនរបស់គាត់ហើយយើងខំការពារគាត់ទាំងអស់គ្នាមិនទៅរ
ជាជនរួមសូមមេត្តាបន្តជួយឲ្យមានសេចក្តីស្រឡាញ់សេចក្តីសង្ឃឹមហើយយើងត្រូវចេះរួមគ្នាបាទនេះជាសារបស់ខ្ញុំបងចា៎លោកជាជនអន់សូមថ្លែងអរគុណដែលជួយជ្រៃចំពោះលោកអុយខេនប្រធានបដប្រធានក្រុមមេធាវីនៃក្រុមលោកម៉ាតិនខ្លាថ្មខាងការពារបណ្ដឹងរបស់លោកមីខាន់ដែលកំពុងជាប់ពន្ធនាគារនៅក្នុងប្រទេសកម្ពុជានោះចា៎សូមអរគុណច្រើនលោកដែលបានផ្ដល់ព័ត៌មានដល់លោកអ្នកស្ដាប់វិទ្យុស៊ីមអេនអេសនេះបាទបងអរគុណ
ฤติการสำคัญสำคัญการปุ่งไงจันติใบไขเมซาชนะติปอนดับรำปีทำไมกันละมองนี้สถานตุสารอเมริกประจำกัมพูชีบันริบจำปิธีจุบเลียงปิเซมุยในเรจเทนีพรมปิงนำใบบัตรบรรจับไปสกัดกรรมกองตอบจึงตึกภายในจำนวนมนุษย์ทว่าหรือหายทากองวิศวกรรมจะรับซีดีหรือขมุนสมบัติระบสหรัฐอเมริกประจำกัมพูชีมันจะปิดบานบำราการเงียจุนประจีประวัติขมายอารยะเปรประบุญฉนั้นสถานสื่อสารอเมริกประจำกัมพูชีบานเซบังฮานยืนนี่หรือตัวเฟซบุ๊กระบอกลุ้นถ่าการบรรจับไปสกัดกรรมกองตอบจำนวนมนุษย์ทว่าอเมริกนี้เวลาบรรจับปีรัฐภิบาลกัมพูชีบรรจุนำหนังดาวสถานตูดอเมริกการเป็นมวยสัปดาห์มนุษย์ได้ทารัฐภิบาลสมรจบรรจุมันเอาเมียนการเมธีกองเนเวียซีบีขมิ้นกาลกมนัดคือรัฐภิบาลกัมพูชีอาอังถาโปรรัฐภิบาลตรับรัฐเลือกการสารสันติสกิจมนกาบัชนาทในเปลือกขมกตารัฐภิบาลฮุนเซนได้ร้องการเจ้าท่าจีอายองยูนุสำหรับแบบนี้จะจุ่มเรื่องตรมตรมีนประโยชน์ด้านประจิตจิตขมายในปฏิกรรมปุจิหรือกจางใหม่ดับใบจีริบจำลายปุษดาเยิ้งช่อมสมัยเจริญลงเนี่ยเนียงตามด้านสดับมติระบบประเทศกันเนี่ยปัจจุบันมวยจำนวนนั่งเนี่ยวิพีไอกรีนกัมพูชีตามระยะสกัดไดริการบันยบปอดมีในวิชุสีอันกัญญาปัญญพีโดยตอตนีขณะปะนโยบายหนึ่งเนี่ยวิพีทางกัมพูชีได้พระมันยกจำนวนโยธีอเมริกคือเจริญเดโคจิเล็กตีปีให้ขนมเรียไปหมดชั้นนี้ดารัฐภิบาลกัมพูชีดังนั้นในโลกในยุโรปตะวันตกในขณะพระประชิดชนกัมพูชีบาสมรักษ์จะไอกระต่ายผิดกี้บรรชกการตัวตัวยกจุ่มน้อยโยธีปีสหรัฐอเมริกขณะดารีจินาจักรกรมนิใบจีเตอร์ตัวตัวยกจุ่มน้อยโยธีปีฉันได้บังหันปีเพียบสเนสนาการแต่คลางคลาลางแถมจีดตามประกาศบรรชกมันยกจุ่มน้อยโยธีอเมริกนองกรีนนี้ประดามอเมริกาชาวสวีจิตไม่ลังติดท้าแต่กัมพูชีทั่วดำนาตามพลายนะในเป็ดได้สมรักษ์ตอดชาวสหประชาบัตรยูเทียประเทศมหาอำนาจทั้งหมดพอดังอ่ะในเลือดปีพบโลกไฮบ้ายจะตัวตัวยูจมหน่วยในประเทศกุมริตเวงกาปิจังชนะปีปอนด์ดับประมวยกัมพูชีบังปรับกับอเมริกาคลุนแรงใจกาอัมปีการปุ่งเร่งวิสัยยูเทียอเมริกติดหายตามระยะนี้กัมพูชีบังสมัยอเมริกาอากาศทัวร์ซัมจุดยูเทียชมาอังโกได้ชี้ตำรวจประเทศแต่งปีนี้แต่ทัวร์ล้างมือชนะมือดองสำได้ปุ่งเร่งวิจิจิเวียนังกองตัวกัมพูชีของการชูสังกรุปเปประเทศชี้กำปองแต่ชูกรูมหันร้ายหรือไปดามินาฟันกัมพูชีประกาศจมหอบแบบนี้นำอเมริกาจะซัวมาดองเกต้าแต่อเมริกได้ช่วยวัดเว้นกันลองมกทัวร์ไอกัมพูชีคอยเอาไว้คลาสสำหรับประเทศจีนลูกซ้ำอินแนะนำเปี้ยคณะพระประชิดทัพไต่มูลฐานกษัตริย์กัมพูชีดาเลือเพลย์คอไฮบอสันจีนน้อยใจประกันจมพ่อแบบนี้ติดยังโยธา
ចំណែកលោកម៉មសំណងដោដែលជាអ្នកនយោបាយជើងចាស់ហើយបច្ចុប្បន្នគឺជាប្រធានគណៈបកសម្បកឃុំសង្គមប្រជាធិបតេយ្យក៏មានទស្សនៈប្រហាក់ប្រហែលគ្នាជាមួយនឹងអ្នកនយោបាយផ្សេងៗទៀតផងដែរអ្នកនយោបាយធ្លាប់ជួបគុកដោយសារតែលោកហ៊ុនសែននាយករដ្ឋមន្ត្រីកម្ពុជាចាប់ដាក់គុកចំនួន2ដងនោះបាននិយាយថាលោកពិតជាសោកស្ដាយរឿងនេះដោយគិតថាការបោះបង់ចោលអាមេរិកលើវិស័យយោធាគឺជាកំហុសមួយសម្រាប់ប្រទេសជាតិនៅថ្ងៃខាង
dùng khơi tha các bác chúng nuôi nam mũi đại dương ban cho mất thực hiện dù ông vài hái với kia kia tận lực sai mũi chụp phù thì cảm thấy chuyện như ai với xem gì như các chúng nuôi chụp được thế và làm đấy để cho mình đăng tha và tham dự vào các cuộc giao dịch đấy xem được chưa trong tham dự bắt qua là vậy các bác có việc bắt qua đo lọc là giao dịch bỏ thì dương hết buộc thì dương dịch gì một chút thời tụi mình thời ca vớt cái thời ca nên mất thực hiện thì vui tính tại kiện như ông nói hay chuyện vô tập của đại giang nữa làm việc thì mình mất cái bỏ cam thì dương à thì chỉ xét cái ta dương kháng dương thừa ấy của bán cần được là dương trái dương cần có thời thì chỉ cam thì dương ta chỉ tìm một trái của đại hội đất anh đây nhưng mình đang ra đây rồi bỏ thì ta sao bị bán cái chuyện chưa hư đất thời điểm na đất còn chỉ cần nói được cái mình ai lại chuyện uống rượu là sao bị chọn cá bị thay muốn cam thì chưa đại kết hà trước đó khai chăn đại amrit đại chúng tôi yêu thi đã bởi cột cung còn tổ cam thì chưa không bị sai cam thì chưa sắp tới bậc cao thang cam thì chưa xong ai amrit mình cho đại chúng tôi nít tới tiệt tới xong bây ta ai ở kia rất tốt amrit nơi cam thì chưa có hạ được chuyện miền phía sau lăng căng phòng đại thanh tuấn âm lịch bằng bằng hóa phần miền này nơi lứa kỳ hạ tổng phó rộng bậc luôn đợi phố dàng khai thá vì cứ chia sẻ rộng thả phía bà Campuchia chúng nối rộng bác hà rộng âm lịch mình mến chứ kênh sắp tiêu vốt cứ chia xong phía rẽ xa đôi chìa công sử tớ xâm liệu bằng bẹc còn tốt nâng tham bẹt phần thay nơi khôn chúng nối phần này vượt vấn cứ miền sẵn sẵn khăn nát xâm rạp này xoan tiệp hiếp nâng sốc khô mà lập hiếp rộng bậc chúng nay ai protection vĩnh bằng đó chúng nuôi đòi Campuchia thành phong bệ sá sá nâng rượt dân do thiếu prom thành tụ trong bang tội tội mùi trong nuôn hay cá của đòi chúng nuôi ní tôi tại miền rồi dạ về phần màn năm trăm gram đi phần nọ nếu về đại Campuchia cà phê họ bảy ở chân nên không chúng lướt đang sớm một chân phía hàng thợ bông được sát ra giá vị trí sang nội bài em dự vấn ra như khinh thà ba đi dưới pi sát ra được bơ còn tập chân nâng con tập âm rít cứ việc học này ngày này lại cứ âm rít nơi tầm miền âm này kháng bằng pháp này dự thiết đại sang tại protein ní cứ chưa mê ông ca dù thiên là tố đại địa ông ca bỏ đắp ở vứt thông trình kết nơi bị phục lụ cả đại Campuchia cận bản này cứ mân miên phiếp trên lươn nơi tế Campuchia bán bỏ bán bởi tết đàm mê sạc ra nụ bôi thông bóng phát nơi bị phục lụ này dù thiên chào hai chóng mân chóng Campuchia nâng khai dư chiếc đàm bán bởi tín bởi tông phải còn tốt phòng đài lúc tha cả đại Campuchia thua bản này mê này thá Campuchia có đại khuyết ngay bị bởi tết đại rung ở Campuchia miên bởi chiếc thập tay phòng đài lúc hà Campuchia cô ná bị cho ra nà rừng ní làng vinh đang chấm mớ lên phía đây rất hay là sòm vượt vượt kia chừng như mình xã hội làm rất hay là cái mình chấm nuôi vượt kia con sò chiên tết xã hội làm rất hay là cái cả tam khung để con người ta chui
ในประเทศรัฐบาลลงมือสุดในโครงการลดแรงหรือกับอาเป็นการนำมือแดนมันเป็นต่อเนื่องเนื่องจากความเป็นอัตวัตถิตบอกตามที่เจ้าคนไทยซึ่งบารัฐบาลเพื่อในโครงสมรุงในอาแต่ทางเศรษฐกิจสหรัฐอเมริกาเลือกโยกไปสู่โยกไปเศรษฐกิจจันอาช่วยมาเป็นอันตรายที่สุดในโครงการกรรมที่บัตรในหลุมนั่งหรือหาตาต่อจากที่ผมนายในโครงการจำนวนหนึ่งห้ามนาย การจีบจะช่วยในการจมูกหรือจมูกที่จะต้องอยากทำในอันใดช่วยเอาความจีบไม่บัดบองออกจากที่จะหายจากบัตรเนี่ยเที่ยวของนายไอส์ไฟโรคือโรคการคอนโทรลที่เกี่ยวกับเรื่องของเราจะได้คือชาติอเมริกันจบมาคือมีคนในสมองนะตัวนั้นคือการเชื่อมันพูดบัดบองจมูกหรือจะก่อนจะต้องเจอนี่คือแหละท่านเมื่อได้รับทราบบาร์ดคงกระแทกเลยคือได้รับทราบบาร์ดเลยจมูกนายส่งเอาอิสระอันใดมุกคำนวณในการจีบจะหายจากการจีบจุดลบจุดสมอง ไอเดียจะให้ข้อมูลในการเปลี่ยนที่อัลตร้าเด็กจุดแจนนะเป็นจุดแบบนี้เหมือนกันเพราะการปลดดาวภายในการเปลี่ยนที่หรือก็ตำแหน่งน้องการตูดได้อัลตร้าภายในการที่เปลี่ยนมันเคยเปลี่ยนภายในใจต่างตัวผู้ชาติระดับเด็กมันเรียนเอ็นเลยเกรดจากตรงกันที่ให้ภายในการเปลี่ยนคือภายในใจสำคัญคือภายในใจความเป็นเงินใครจะสู้ใครจะจำเพี้ยใครจะอันตรายเพี้ยคือตัวที่ช่วยเป็นอันดับสำคัญอันดับหนึ่ง คือเป็นเรื่องวิชาอันตรายที่ทางสหรัฐไทยปัญหาจริงๆอย่างปัญหาบูรณาสิทธิ์ในการที่จะเป็นการที่เป็นตัวการที่มันมีในการรับรายมันตัวนั้นลุ้นในรายเจอเรื่องการที่มันจะมีที่ทางในเจอเวียดนามหนึ่ง ไอ้ยังเป็นเรื่องของการสู้ชนในจุดของในจุดที่นั้นได้เลยการเสียบัตรในจุดนั้นเลยการใช้ยาสารในการคอนโทรลที่มีทางดูสารระดับเดียวกันเออให้บริษัทจะคอนโทรลเทียกับอเมริกาในการบัญชีนั้นได้การเทียนนั้นไอ้ดมเกลที่ต่างนั้นเติมปฏิสิทธิ์ทางได้อัดให้บริษัทที่เติมปฏิสิทธิ์ทางนั้นการเทียบได้ไปจากไอ้ดาวปฏิสิทธิ์นั้นได้เออที่ถูกต้องก็อเมริกาผมเรียนในเรื่องในการเทียบด้วยยิ่งใหญ่อาจจะใช้ในการแต่ไอ้เรามองนั้นโดยเฉพาะในเรื่องการ เพื่อมันตรงเพียงเพื่อความยึดมุ่งสาธารณรัฐสอนมุ่งตรงสอนนะแต่โดยที่การเปลี่ยนแต่สมัยในขนมกันต้นเพื่อนั้นไปยึดมุ่งอันที่จะหายทางระบบในจุดเนี้ยจุดนี้การมีที่ให้เรื่องไปจัดการคือจุดนั้นยึดมุ่งสาธารณรัฐสมัยในจุดนี้สาธารณรัฐเราเพียงแต่อะไรนั้นยึดอาจจะแก้ปัญหาจุดนั้นจะอาจมีโครงการที่โกจุดเนี้ยจุดนี้สาธารณรัฐเพียงให้ในขณะที่ได้ละการเพียงยึดจริงจริงมุ่งตรงยึดจริงจริงการโครงการ ที่สหรัฐอเมริกาเนี่ยในลักษณะเดียวกันเลยไม่อาจจะยิงอาจจะยิงบัตรหลุมนั่งที่ห้ามนายคอมคอมดูที่สหรัฐอเมริกาในสหรัฐอเมริกาอาจจะเกิดปัจจุบันข้อมูลในขนมนาโต้หรือในขนมสุขุมโลกของเล็กนั่งนั่งซึ่งยิงอาจจะเป็นการในการเอาจริงบาร์ที่ประกาศใช้รองการของตัวการทูตในปีชาอันเดียร์ที่เยอะมันอาจจะเป็นคำตอบดูที่สหรัฐอเมริกาโลกของเล็กสังคมอะไรกันนั่งใช่ใช่ที่จังกรายขโมยสุดท้ายตาโรเวียง สารอเมริกาให้หนึ่งชั้นนะจะจำเลยกองทัพเยอรมันทำบุญนั้นจะตะโกนการบิดเบี้ยวจ้ะเออเข้มขึ้นท่าคือคุณได้สารอเมริกาที่การบิดเบี้ยวผมคือเกรย์การลงทุนเกี่ยวกับการเปลี่ยนไปไอ้ฉันจะเป็นนำลูกชายแบบนั้นฉันติดบ้านแบบนั้นเลยจะให้ความเป็นเพื่อนอะไรเกิดขึ้นอย่างนั้นบ่อยเกินเหมือนเฮอร์รี่วอร์ก็ได้แหละอันนั้นมุ่ยก็ได้ที่การบิดเบี้ยวอะไรนะฮะแต่ที่การบิดเบี้ยวเป็นเกิดเป็นช่วงเป็นเรื่องที่มีแต่ที่จะให้ ประชาชนได้ยินสปอร์ตที่กระทำสมโนหรือก็รับเชื้อในจุดนั้นสมโนคือมีอันนี้อันโปรดเชื่อความศรัทธาในเชื้อประชาชนด้วยหรือก็ประชาชนการคอนเทียร์ในการทูตอันนั้นคือยังกี่บ้านของการเชื่อหรือก็กินโกมีมหาเมตโตเชื่อฉันที่คอนโทรลยุคบ้านแต่มีจำนวนเดียวมันได้สารต่อไปกินเนื้อสมควรมันคือแรงโตเชื่อแรงอังเคลสมันนาโตเซนเซนจะให้มาเนี่ยถึงจะจัดการคอนเทียร์บอกคำที่มันเลือก อันดับที่เราว่าเวียดสาวในการทำที่สิทธิเนื้อโรคที่มีความการได้ในตัวการที่ฆ่าลูกคนอยู่ในการบริเวณอย่างน่ากระดาวลูกย่อมสวรรค์แนะนำเปียกคณะปัศสังกูรุจิตได้แนะนำเกี่ยวกับมวยจำนวนเบอร์กิงท้าคณะปัศสังกูรุจิตมวยนี้อาชนาการบริชนาชนำปีปอนด์ดาวพรำใบบางพรำในซาปอร์เมนขนมสุกนีเนท้า บางคณะปัศสังกูรุจิตบันดังนอมอำนาจคือตรอยแต่สตาร์กิจปรุงเปรื่องตุ่มเนตตุ่มนองชมวยยุทธีอเมริกลางวิ่งเนเปดาริจินาจักรกัมพูชีประกันชอบเจริญกุรุกุลการประชิดทับไตเจริญอับชีเกรดในกองตัวเนียงขยมปัญญเพียววิชูซีอัมอัน
លោកអ្នកនាងមិត្តអ្នកស្ដាប់ជាទីមេត្រីមុននឹងបញ្ចប់កម្មវិធីផ្សាយនៅព្រឹកនេះនាងខ្ញុំវត្តីនិងសហការីរបស់យើងខ្ញុំសូមបួងសួងដល់វត្ថុស័ក្តិសិទ្ធិក្នុងលោកសូមឲ្យជួយតាមថែរក្សាលោកអ្នកនាងមិត្តអ្នកស្ដាប់ទាំងអស់សូមឲ្យប្រកបតែសេចក្តីសុខយើងខ្ញុំអរគុណនិងសូមជម្រាបលា